아저씨 동네 운동 나오셨나봐요. 그러네. 응. 위치 잡아야 되는데. 위치 안쪽으로 볼까? 좋아요. 이게 너무 뻑뻑하다. 그 봐요. 이거 잘못 키우고 있나? 이거 짝짓기 아니야? 이거 다른 거. 헷갈리긴 하네. 장사가 아주 많이 뜨구나. 중간 딱 점검을 해보란 말이야. 맞는 것 같아요? 그래요. 그렇게 많이 걸려? 갈라들어? 아니, 만약을 대비해서 물러서보다 안 겪어봐서
그 벌 아저씨 유튜브 보잖아. 보면은 그 아저씨는 벌을 쏘여도 금방 아물어. 모기 물린 것처럼. 원래는 안 그랬대. 아, 하도 물리구나. 하도 쏘이니까 내성이 생겨가지고 응, 금방 모기 물린 것처럼 낫더라고. 다음날이면 아물어. 반대로 없는 사람은 위험하다고. 그래도 여기 안 더워서 다행이다. 응? 안 더워서 다행이야. 시원해. 응. 좀 모이려고. 먹을게요. 장작 피워놓고 맥주를 한 캔 사올까? 그래. 이빨 또 닦아야 되는데. 난 안 먹을 거니까. 아, 이 또 닦아야 되는데. 또 닦으면 피곤한데.
이번 주 일요일? 뭐 이렇게 빨리 하네? 오늘 주문했는데? 응.